약간 비틀림 소리가 들려. 적당히 저기 X바가 이렇게 4개 있고 조이겠습니다. 여기 조이는 게 있거든요. 지금은 아예 안 나고 있어요. 콜벳을 가져온 지 이제 1년 조금 넘었는데 이게 영상에 담길지 모르겠는데 엔진 쪽 뒤에 시트는 아닌데 여기 뒤쪽이랑 해서 약간 위쪽에서 약간 비틀림 소리가 들려요. 저속에서 코너 돌 때 특히 많이 나는데 한 3-40km 미만에서 예를 들면 이런 지하주차장 나갈 때 제가 C6도 1년 정도 운행을 했는데 그거는 훨씬 소리가 많이 났었어요. 근데 처음에 이 차 가져왔을 때는 그런 소리가 없었는데 점점 심해져 가지고 일단 영상에 한번 담을 수 있도록 이 주차장을 한 바퀴 돌아보겠습니다. 이게 은근히 신경이 쓰여서 뚝 이 소리. 근데 C6 때 이 탑 찌그덕 되는 소리랑은 좀 다르다는 거 확실히. 탑에서 이 고무 쪽을 저는 고무 복원제로 한번 복원을 했었어서 여기 찌그덕대는 소리 같지는 않는데 복원을 한번 다 한 거거든요. 그래서 오늘은 제가 지금 클리닝 한번 하고 복원제까지 한번 하고 알리에서 4분의 1자인데 이거 맞거든요. 네, 이게 지금 사이즈가 딱 맞아요. 이런 거를 이렇게 우측으로 한 번씩 다 조여 주시면, 저 같은 경우 다 조여져 있는데 저기 하나만 돌아갔어요. 한 번 더 조여 볼게요. 여기 눌러 주시고 그 다음에 풀 때 조일 때 제가 오른쪽으로 할 때 힘이 들어가야 되고 힘이 안 들어가잖아요. 이러면 풀 때. 그래서 수직 잘 맞추고 조금 돌아가네요. 얘로 돌아가고 빠지니까 조심하시고 항상. 저기 X바가 이렇게 4개 있고 여기 그 트렁크 쇼바 여기도 같은 거거든요. 여기도 그리고 콜벳 트렁크가 여기서 한 번 더 올리면 더 올라가요. 이거는 C6, C7도 마찬가지. 이제 마찬가지로 여기도
일단 눈에 보이는 별자는 다 조였고요. 그리고 이 엔진 커버 저것도 한번 조여보겠습니다. 커버가 딸그락되는 걸 수도 있기 때문에 커버는 10짜리 같은데 일단 엔진룸 저거는 10짜리입니다. 연장 탭을 꽂아서 10짜리 연결. 일단 엔진룸 커버도 조여줍니다. 생각보다 많이 들어가네요. 오씨, 큰일 날 뻔했다. 생각보다 계속 돌아다녔는데 약간 헛도는 것 같기도 해서 적당히 줘야겠습니다. 일단 여기는 엄청 풀려 있네요. 얘가 생각보다 원인일 수도 있을 것 같아요. 저희가 이걸 도색하느라 몇 번 뗐었거든요. 여기 단단히 조였고 여기 한 번 더. 여기도 단단해졌고 이제 엔진룸 커버가 문제일 수도. 한 번 더 조이겠습니다. 이거 다음에는 이런 몰딩류를 구리스를 발라주는데 제가 일단 제 경우에는 몰딩에서 나는 잡소리 같지는 않고요. 제 엔진에서 삐그덕대는 거라 그 18에 흔히 있는 이상한 엔진 자체에서 나는 소리는 아니고요. 볼트나 이런 게 좀 체결이 좀 덜 된 소리. 일단 여기도 한번 세정을 또 해주고, 세정은 뭐 별거 아니고 저는 유막 제거제로 이건 탈지 하는 건데 이걸로 한번 닦아주고, 너무 안 보인다. 제가 2달 전쯤에 한번 해서 깨끗하네요. 지금 여기 조이는 게 있거든요. 이것도 한번 조금 조여 놓을게요. 조일 게 없네요. 단단해서. 여기도. 그리고 여기 조그만 애들. 여기도 작은 별. 이게 맞다. 이거는 T15 별자가 맞고요. 이건 조여져요. 적당히만 조이겠습니다. 됐고,
이제 고무 보건제는 이 제품 10,000원 정도 해요. 쿠팡에도 있고. 대신 이거 랩핑지 같은데 묻으면 그 얼룩 생기더라고요. 그래서 조금 조심해야 됩니다. 그래서 흑스다 수건으로 번지는 거 바로 닦기 위해서 한 손에 이거 들어주시고, 엔진룸 조이고 몰딩도 보건제 했으니까 테스트 닫아주고, 엔진룸까지 보건제를 하진 않고 전에 했었어가지고 이 상단 루프랑 이걸 뚜껑에 있는 그 고무 몰딩만 보건제랑 세정했고요. 뒤에 이제 엔진룸이랑 제가 조일 수 있는 거 육각이랑 별이랑 조였어요. 아까 전에도 뜨독 소리 한 번 정도밖에 안 나긴 했는데 이게 심할 땐 진짜 심하거든요. 근데 제가 좀 조여서 어제 한번 조였는데 영상은 지금 다음날 찍는 거라 좀 줄은 것 같기도 하고, 처음에는 차를 사서 뭐 기쁜 마음에 몰랐을 수도 있는데 좀 심해진 느낌이 나니까. 제가 C6를 타다가 C8이랑 같이 한 반년 정도 가지고 있었는데 그때 딱 느낀 게 C6는 진짜 잡소리가 좀 많이 나요, 탑에서. 근데 얘는 잡소리 하나도 안 나네 얘기한 적도 있고 제가 느끼기도 그랬고. 네, 어느 순간부터 뚜두둑 약간 관절염 걸린 소리? 이제 프리킹 사운드라고 하는데 유튜브에서 해외 사람들 보니까. 근데 자료가 많이 없고, 제가 볼 때는 아까 엔진룸 커버가 좀 많이 돌아갔고 저 엑스바 쪽에서도 좀 쪼여졌으니까 아마 그게 가장 큰 원인일 것 같고, 탑에서 소리 나면 탑 고무 몰딩 같은 거 복원하면 좀 덜 날 것 같긴 해요. 그리고 특히 회전할 때 많이 나니까 저속에서. 주차장 한 바퀴 돌아볼게요. 보통 이런 상황에 나는데 안 나네요. 지금은 핸들 지금 최대한 틀어보는 거거든요. 일단 그래도 아까 전에는 한번 났는데 지금은 아예 안 나고 있어요. 오른쪽으로도 한번 틀어볼게요. 여기서 오른쪽으로 제일 빴어. 안 납니다. 뭐 이러놓고 이제 또 나가면 또 날 수도 있는데 이따가 운동 갈 겸 또 타야 되니까 그때도 한번 소리가 나는지 한번 신경 쓰면서 주행해 볼게요. 제가 볼 때는 엔진룸 커버랑 엑스바만 조여도 탑에서 나면 소리는 아니었거든요. 저희는 확실히 뭐 C8 엔진에서 나는 이상한 소리인데 그 소리는 아닙니다. 그 소리는 엔진에서 나는 소리고 제가 말하는 건 잡소리. 끝.